大溪地客人這下乜面臨著客話傳承个問題。華語係這下大溪地唯一个官方語言。毋過本成客話就係華人社群肚主要講个話語。毋過跈等時代改變同族群融合，這下干焦賰著少數老輩人客話還當流掠。後生世代大勢攏講華語。毋過最近當地華人社團，煞猛開發一個語言學習App，期待為客話傳承加添希望。一頭小暖小暖，細人在球場項打球打到認真，定定練習傳球接球。毋過你敢有發現無？對教練、家長到學生，總下係華人，講个煞係法文。 My grandparents speak Chinese with their relatives who are the same age. And my generation, 40 years old, 50 years old, are speaking French together. 法文係大溪地唯一个官方語言，大溪地話在當地共款當多人講。毋過大溪地客話呢，在全世界通行个政府，加上學華語个人當多，這兜年輕个影響下，日漸日聽毋著咧。 Generation, we don't use Hakka, so it's not necessary, but it's a pity. Hakka is unnecessary for me. In French and English, is that enough? Yes, yes, it's enough. 有客家血緣，煞無定著認同客家，就算老輩客話講到當流掠，細人乜干焦生勉強講出幾隻日常單詞。 你就想飲水無？我不懂。 這兜實實在在反映出大溪地个客話，堵著時代斷層个問題。 Qu'est-ce que tu sais dire en hakka？你會說什麼？你木你plat。 炒麵。 炒麵。他也當過我的學生，可是不知道他。 毋過往擺客話係大溪地華人之間主要个溝通話語。 中華會館，這間就係𠊎細陣時3歲，就在這海事學客家。𠊎在這讀書讀佢6年。 6年。 6年。1962年，佢就華僑學校，都被衙門趕開，因為佢就愛一兜唐人去讀番書。舊時係恁樣啊，這間學校，𠊎就在這讀書啊。 所以該當時大家攏係學客話。 學客話。 71歲个蘇秀明係這下大溪地少數客話華語講到流掠个在地人。佢愐轉大溪地時有三間中文學校，該當時个教學語言都係客話。 𠊎爸爸係法蘭西人，𠊎媽媽係大溪地人，同埋有中國人。𠊎出世陣時，一眼有點像中國人。那𠊎个婆婆就說：「哦，好靚哦，你隻腳妹啊！」𠊎爸爸就講：「哦，佢像唐人就讀唐書。」 時間一日一日過，旁邊紅个三民學校幾隻字還當清楚。這位就係該當時國民黨第一支部底肚个中文學校，這下係當地華人聚會个重要場所。 大家好，大家來學客話。 1960年代，法國政府推動華人歸化同同化政策，硬硬同中文學校關閉。14歲以下个細人定著愛送去法國設个學校。奈何時代个變化，客話乜被失傳咧。 現在沒有人，無人教客家，今日佢就淨係教國語。 時代改變，客話還係客話。一項大溪地華人能力調查數據顯示，1962年61趴个成年人還曉講華語，毋過15到19歲，干焦賰到47趴。到1996年，在波利尼西亞出世，15到20歲輒輒用華語个，干焦賰到18個人。顯明看出這34年，大溪地个華語講寫能力大幅下降。那麼客話流失个情形可能還較嚴重，但是有一群人，煞猛愛同客話傳落去。 這兜老人家毋曉講華語、客家話啊，就學校學國語，因為國語較有用啊，這下學客家話無抵用，但係𠊎兜還該有講客家話，𠊎兜係客家人，會好講客家，毋講有用無用啊。 大溪地客話，這滿還保留當多這項正用个老式講法，像政府當地講衙門，看電影都用看交警形容，講做看皮帶，電頭那毛係走毛，點橫撇係打開拍。無官方來𢯭手，無字典好查，整理過程大家共下，雙方面見。 And sometimes they disagree about the tone, and they chit chat about 1 hour, like, no, it's like that, no, it's like that. 今日編書記錄歷史，乜出現去開發教材。 今日大溪地無本書可以學客家話啊。因為𠊎就講个富裕客家个，佢那去台灣有好多就可以學客家話，但係比大溪地客家話毋一樣啊。 Word by word, step by step, we have chosen a lot of words, common words in French. As we have 700 words, then we will, like, copy an application that exists for Tahitian and French in Hakka. 故所以今日𠊎就會想做一隻APP，變个就變到更少想學大溪地客家話。 係想學，係學，無差無來講，哎呀，恁樣無，愛繼續繼續。 對整理語料到鄉親到記錄文化風俗同傳統食材，大家專門學大溪地客話个手機app，按算明年舊曆過年都會正式公開。 鋪仔，書包，and then 對無多久，佢等用行動來守護、來傳承文化。海客話同南太平洋个另外一片，再過分人聽到，再過分人看到，繼續傳得落去。